양주도시공사 현수막 지정 개시대 강풍 대비 단계별 조치입니다. 현수막 지정 개시대는 강풍, 태풍 등의 기상특보에 대비한 3단계 지침을 운영하고 있습니다. 1단계는 강풍 및 태풍 예고 시에 해당되며 먼지가 일고 작은 가지가 흔들릴 정도의 바람이 불 때입니다. 1단계에서는 2분의 1 개첩의 조치를 취합니다. 즉, 맞바람을 피하고 현수막 사이로 바람이 통할 수 있게 하면서 반만 내림으로써 홍보는 유지하는 조치입니다. 2단계는 바람으로 인한 간접 피해가 예상되는 때이며 큰 가지가 흔들리고 우산을 쓰기가 곤란할 정도의 바람이 부는 경우입니다. 2단계는 현수막을 모두 내리게 되는데 이 조치를 통해 현수막이 받는 바람이 최소화됩니다. 이는 현수막 및 시설물 파손을 방지하고자 하는 선제적 안전 조치입니다. 3단계는 바람으로 인한 직접적인 피해가 예상되는 때이며 나무 전체가 흔들리고 바람을 안고 걸을 수 없을 정도의 단계입니다. 강풍 대비 3단계에서는 개시대에서 현수막을 모두 철거하는 조치를 취합니다. 이는 개시대 시설물 파손을 방지하고 혹여 발생할 수 있는 파손물에 의한 2차 사고를 예방하고자 하는 조치입니다. 양주도시공사 현수막 지정 개시대는 현재까지 15회 이상의 강풍 대비 조치를 시행해왔습니다. 이러한 경험을 바탕으로 기상이변 발생 시 적극적이고 선제적인 조치를 통해 안전한 도시미관 조성에 힘쓰고 있습니다. 또한 특보의 제시 신속한 복구를 통해 고객의 광고 공백을 최소화하도록 노력하고 있습니다. 이상으로 양주도시공사 현수막 지정 개시대 강풍 대비 3단계 조치에 대한 안내였습니다. 감사합니다.